잃어버린 평온을 되찾는 법. 밤마다 가슴이 답답해 잠 못 드시나요? 조신조식. 해 저무는 서산 마루에 걸린 붉은 노을을 보며 내 인생도 저물어 간다고 한숨 짓는 어르신들이 참 많습니다. 평생 자식 입에 밥 들어가는 것만 보며 살아오느라 정작 내 입에 들어가는 밥은 찬지 더운지도 모르고 허겁지겁 삼키던 참으로 고단한 세월이었습니다. 텃밭 일구느라 굽어버린 허리는 비만 오면 어김없이 쑤셔오고 밤마다 가슴 속에서 울컥 치밀어 오르는 화기는 애꿎은 단잠을 방해하기 일쑤입니다. 누구에게 말 한마디 못하고 가슴 깊이 꾹꾹 눌러 담아온 그 세월의 무게가 이제는 몸의 병이 되어 돌아온 것만 같아 거울 속에 늙어버린 자신을 보며 서러움이 밀려오기도 합니다. 하지만 부처님께서는 지금 이 아픈 몸이야말로 내 마음을 비추는 가장 귀한 거울이라고 따뜻하게 다독여 주십니다. 우리가 평생 남의 눈치만 보며 밖으로만 돌리던 눈을 잠시 감고 내 몸 안에서 들려오는 진실한 소리에 귀를 기울이는 것부터가 진정한 치유의 시작입니다. 부처님이 가르쳐 주신 몸을 바로하고 숨을 고르는 지혜는 결코 어렵거나 거창한 수행이 아닙니다. 그저 마당에 핀 들꽃을 보듯 평온한 마음으로 구부정하게 굽은 등을 조금만 펴고 어깨 위에 무거운 짐을 잠시 내려놓는 아주 작은 실천입니다. 아궁이의 불길이 너무 거세면 가마솥에 밥이 까맣게 타버리듯 우리 인생도 너무 앞만 보고 숨가쁘게 달리느라 정작 소중한 생명의 숨결을 놓치고 살아왔습니다. 이제는 펄펄 끓던 집착의 불길을 잠시 줄이고 코끝을 부드럽게 오가는 고요한 바람을 온전히 느껴야 할 때입니다. 가만히 자리에 앉아 숨을 들이마시고 내뱉는 짧은 순간에 우리는 비로소 살아있음의 경이로움을 마주하게 됩니다. 깊게 들이마시는 숨은 온 누리의 생기를 내 몸 안으로 정성껏 모시는 일이고 길게 내뱉는 숨은 가슴속 해묵은 근심과 자식 걱정, 그리고 원망의 찌꺼기들을 밖으로 시원하게 털어내는 일입니다. 마치 텃밭의 잡초를 하나하나 정성껏 뽑아내듯 수만 번의 미움을 버리고 아픔을 씻어내다 보면 어느새 가슴은 산골짜기의 맑은 샘물처럼 투명해집니다. 이 고요한 숨 고르기야말로 세상 그 어떤 비싼 명약보다도 나의 노년을 건강하고 단단하게 지켜주는 가장 귀한 마음의 보약이 되어줄 것입니다. 마루 끝에 걸터 앉아 먼 산의 구름을 바라보듯 내 몸을 가만히 내려다보는 것에서 몸 가다듬기는 시작됩니다. 평생을 자식 뒷바라지하며 굽어버린 등과 마디마디 굵어진 손가락은 그간의 세월이 남긴 거룩한 훈장과도 같습니다. 하지만 우리는 그 고단함을 당연하게 여기며 한 번도 제자리로 돌려놓으려 하지 않았습니다. 이제는 마치 무거운 짐을 지고 고갯길을 오르던 나그네가 시원한 느티나무 아래서 보찜을 내려놓듯 내 몸의 모든 긴장을 내려놓음의 마음으로 풀어주어야 합니다. 억지로 허리를 꼿꼿이 세우려 애쓸 필요는 없습니다. 그저 텃밭에 뿌리를 내린 오래된 나무처럼 지면을 딛고 있는 엉덩이의 무게감을 느끼며 자연스럽게 몸의 중심을 잡아봅니다. 잔뜩 올라가 있던 어깨에 힘을 빼고 입가에 아주 옅은 미소를 지어 보이면 긴장으로 굳어있던 근육들이 봄눈 녹듯 부드럽게 풀리기 시작합니다. 이렇게 몸이 고요하게 자리를 잡으면 머리끝부터 발끝까지 막혀있던 기운이 마치 시냇물처럼 졸졸 흐르는 것을 느끼게 됩니다. 욱신거리던 무릎과 묵직하던 머리의 통증도 그 흐름 속에 잠시 맡겨둡니다. 아픔을 밀어내려 싸우기보다 그저 그동안 참 고생 많았다라고 내 몸에게 속삭여주는 자비로운 마음이 필요합니다. 몸이 편안해지는 것은 단순히 건강해지는 것을 넘어 내 영혼이 머물 가장 깨끗하고 고요한 마음의 집을 짓는 일과 같습니다. 어지러운 세상 속에서 유일하게 내가 온전히 다스릴 수 있는 이 육신을 정성껏 보살피는 자세, 그것이 바로 부처님이 강조하신 지혜로운 노년의 첫걸음입니다. 몸이 어느 정도 자리를 잡았다면 이제는 코끝으로 조용히 드나드는 숨결에 마음의 눈을 맞추어 봅니다. 우리가 태어나서 지금까지 단 한순간도 멈추지 않았던 숨이지만 정작
그 숨이 얼마나 고맙고 귀한 것인지 잊고 살았습니다. 화가 나면 씩씩거리며 거칠게 몰아쉬고 슬프면 한숨으로 길게 뱉어내며 우리는 숨속에 수많은 감정의 찌꺼기를 묻혀보냈습니다. 이제는 그 거친 숨을 고요하게 가라앉혀 봅니다. 마치 빗자루로 마당의 낙엽을 정성스레 쓸어내듯 들이마시는 숨의 맑은 기운을 채우고 내뱉는 숨의 가슴속 응어리를 실어보냅니다. 숨이 깊어질수록 가슴을 짓누르던 무거운 돌덩이가 조금씩 가벼워지는 것을 느끼게 됩니다. 자식에 대한 집착이나 노후에 대한 불안감 같은 해묵은 먼지들도 이 고요한 숨결에 실어 허공으로 날려보냅니다. 들이마실 때는 나는 지금 평온을 들이마신다라고 생각하고 내뱉을 때는 나는 지금 모든 고통을 비워낸다라고 가만히 읊조려 봅니다. 이 작은 반복이 쌓여 가슴 속에 맑은 바람이 통하는 길을 만들어줍니다. 숨을 고르는 것은 단순히 공기를 마시는 행위가 아니라 내 마음의 방을 깨끗이 청소하는 일입니다. 비워내면 비워낼수록 그 빈자리는 부처님의 자비로운 빛으로 채워지게 됩니다. 가쁜 숨을 멈추고 고요한 숨으로 돌아올 때 비로소 우리는 나이 들매 무게를 견딜 수 있는 내면의 힘을 얻게 됩니다. 숨을 고르다 보면 숨과 숨 사이 그 찰나의 고요한 멈춤이 찾아오는 순간이 있습니다. 마치 파도가 물러가고 다음 파도가 밀려오기 전의 바다처럼 아무런 소리도 움직임도 없는 평화로운 공간입니다. 우리는 평생을 무언가를 채우고 얻기 위해 허덕이며 살아왔기에 이런 비어있는 시간과 공간을 낯설어하거나 두려워하기도 합니다. 하지만 부처님께서는 그 텅 빈 자리가 바로 우리 본래의 모습이자 진정한 안식처라고 가르쳐 주셨습니다. 아무것도 하지 않아도 괜찮고 아무런 생각도 하지 않아도 괜찮습니다. 그저 고요함 속에 나를 가만히 담가두는 것입니다. 이 멈춤의 시간 동안 우리 몸의 아픈 곳들은 스스로 치유할 힘을 얻고 지친 마음은 다시 일어설 생기를 되찾습니다. 캄캄한 밤이 있어야 밝은 아침이 오듯 마음의 활동을 잠시 멈추는 이 시간이 있어야 비로소 삶의 참된 의미가 보이기 시작합니다. 세상 사람들은 늙어가는 것을 소외되고 쓸모없어지는 것이라 말하지만 이 고요를 아는 이에게 노년은 세상에서 가장 평화롭고 풍요로운 시간입니다. 밖으로 향해 있던 욕망의 불꽃을 끄고 내면의 등불을 밝히면 어둠 속에서도 길을 잃지 않는 단단한 마음이 생겨납니다. 이 고요한 멈춤 속에서 우리는 비로소 나라는 감옥에서 벗어나 온 우주와 함께 숨 쉬는 자유를 맛보게 됩니다. 이제 이 고요한 숨 고르기의 지혜를 일상의 삶 속으로 부드럽게 가져올 차례입니다. 아침에 눈을 떠 잠자리에서 일어나기 전 혹은 텃밭에 흙을 만지거나 식사 준비를 하는 틈틈이 내 몸과 숨을 살피는 것입니다. 몸이 고단하여 짜증이 밀려올 때 혹은 자식의 서운한 말 한마디에 가슴이 철렁 내려앉을 때 즉시 반응하기보다 잠시 숨 한 번을 크게 고릅니다. 그 짧은 숨 고르기가 내 마음의 화를 가라앉히는 시원한 물줄기가 되어줄 것입니다. 늙어가는 육신을 원망하기보다는 평생 고생한 나의 무릎과 손을 쓰다듬으며 참으로 수고 많았다라고 말해주는 자비로운 주인이 되어야 합니다. 내 마음이 평온하면 내가 머무는 방 안이 곧 천국이고 내 숨이 고요하면 내가 걷는 모든 길이 꽃길이 됩니다. 병든 몸을 다스리는 것은 독한 약이 아니라 나를 아끼는 따뜻한 마음이며 흔들리는 노년을 지탱하는 것은 든든한 재산이 아니라 바로 지금 이 순간의 평화로운 숨결입니다. 부처님이 말씀하신 건강이란 단순히 병이 없는 상태가 아니라 어떤 풍파 속에서도 흔들리지 않는 마음의 고요를 유지하는 것입니다. 매일 아침 저녁으로 이 고요한 숨을 정성껏 보관한다면 우리의 노년은 시들어가는 꽃이 아니라 깊고 그윽한 향기를 풍기는 잘 익은 열매처럼 아름답게 빛날 것입니다. 해 저무는 창가에 앉아 욱신거리는 무릎을 쓸어내릴 때면 이 몸이 참으로 오래된 집과 같다는 생각이 듭니다. 석가래는 내려앉고 기둥은 뒤틀려
비바람을 막아내기 버거운 낡은 집처럼 우리의 육신도 세월의 무게를 이기지 못하고 여기저기 고장이 나기 마련입니다. 예전 같지 않은 몸놀림에 서러움이 북받치고 아픈 곳만 바라보며 한숨 짓는 날들이 늘어갑니다. 하지만 부처님께서는 이 아픔이야말로 내가 살아있다는 가장 정직한 신호이며 나를 돌보라는 간절한 부름이라고 말씀하셨습니다. 아픈 부위에 가만히 손을 얹고 그곳으로 고요한 숨결을 보내보는 것입니다. 숨결의 토닥임은 약보다 먼저 우리 몸의 긴장을 풀어주고 고통을 원망이 아닌 자비로 바라보게 하는 힘이 있습니다. 숨을 들이마시며 아픔을 인정하고 내뱉으며 그 통증을 허공으로 조금씩 흘려보냅니다. 마치 거친 밭을 일구는 농부가 흙 속에 박힌 돌을 하나하나 정성껏 골라내듯 수만 번의 몸의 독소를 빼내고 수만 번의 생명의 기운을 채워 넣습니다. 노년의 병은 싸워 이겨야 할 적이 아니라 평생 고생한 나를 대신해 몸이 부르는 마지막 노래와도 같습니다. 그 노래에 귀를 기울이며 숨을 고르다 보면 신기하게도 통증의 날카로운 모서리가 점차 둥글게 깎여나가는 것을 경험하게 됩니다. 이것은 단순히 병이 낫는 것을 넘어 내 몸과 화해하고 몸의 순리를 받아들이는 성숙한 과정입니다. 구분 등은 세상을 향해 고개 숙인 겸손의 증표이고 깊게 파인 주름은 수많은 인생의 파도를 넘겨온 승리의 훈장입니다. 아픈 곳마다 따뜻한 숨결을 불어넣으며 오늘 하루도 나를 지탱해준 이 낡은 집에게 진심 어린 고마움을 전해봅니다. 이 작은 배려가 모여 내 몸은 비로소 진정한 휴식을 얻고 마음은 어떤 육체적 고통 속에서도 흔들리지 않는 평온한 바다를 마주하게 될 것입니다. 이제 이 고요한 숨 고르기의 지혜는 더 이상 특별한 공부가 아니라 매 순간 우리 삶을 밝혀주는 마음의 등불이 되어야 합니다. 자식에게 서운한 마음이 들 때나 뜻대로 되지 않는 세상 일로 가슴이 답답해질 때 즉시 반응하기보다 잠시 멈추어 코끝을 오가는 바람을 느껴보는 것입니다. 그 찰나의 짧은 순간이 우리를 분노의 구덩이에서 건져주고 어리석은 집착의 끈을 스스로 놓게 만드는 큰 힘을 선물합니다. 세상 사람들은 늙어가는 것을 보고 가진 것을 하나둘 잃어가는 과정이라 말하지만 부처님의 가르침 안에서 우리는 비로소 진정한 자기를 발견하는 풍요로운 시간을 보내고 있습니다. 밖으로 향해 있던 시선을 안으로 돌려내면의 뜰을 가꾸다 보면 세상의 칭찬이나 비난에도 흔들리지 않는 든든한 마음의 뿌리가 생겨납니다. 이 평온한 숨결은 마치 깊은 산속에서 솟아나는 옹달샘처럼 마르지 않는 기쁨과 안식을 우리 영혼에 끊임없이 공급해 줍니다. 인생의 황혼기에 마주하는 침묵은 외로움이 아니라 온 우주의 생명과 하나가 되어 나누는 가장 깊고 성스러운 대화입니다. 숨을 고를 때마다 우리는 나라는 좁은 울타리를 넘어 저 산의 나무와 들판의 꽃들과 함께 숨 쉬는 커다란 존재가 됩니다. 나고 죽는 문제마저도 오고 가는 숨결 속에 자연스럽게 녹아들어 삶의 마지막 순간까지도 두려움 없이 평온하게 맞이할 수 있는 용기가 생겨납니다. 정성을 다해 익힌 이 숨 고르기의 지혜는 우리의 노년을 시들어가는 꽃이 아닌 깊고 그윽한 향기를 풍기는 향기로운 열매로 만들어줄 것입니다. 내 마음이 고요하니 내가 머무는 모든 곳이 부처님의 품 안이고 내 숨이 평화로우니 온 세상이 바로 아름다운 정원입니다. 오늘 하루도 고요한 숨결과 함께 세상에서 가장 존귀하고 아름다운 당신만의 인생을 마음껏 누리시길 간절히 소망합니다. 마당가에 핀 봉숭아 꽃잎이 지는 것을 보며 세월의 무상함을 느끼는 노년의 가슴에는 늘 형용할 수 없는 아쉬움이 고여 있습니다. 평생을 남의 눈치 보고 자식 뒷바라지 하느라 정작 자기 자신은 가을날의 빈 논뱀이처럼 덩그러니 남겨진 기분이 들기도 합니다. 하지만 부처님께서는 바로 그 빈 마음이야말로 온 세상을 담을 수 있는 가장 넉넉한 그릇이라고 다독여 주십니다. 이제는 밖으로 향하던 모든 기대를 접고 오로지 내 코끝을 오가는 고요한 숨결 하나에만 온 정성을 다해봅니다. 숨을 들이마실 때
가슴 깊은 곳까지 맑은 기운이 스며드는 것을 느끼고 숨을 내뱉을 때 몸속에 켜켜이 쌓여있던 해묵은 원망과 찌꺼기들을 시원하게 날려보냅니다. 마치 무거운 보찜을 내려놓고 시원한 나무 그늘 아래서 땀을 식히는 나그네처럼 이 고요한 숨 고르기를 통해 평생 고생한 나 자신에게 가장 달콤한 휴식을 선물하는 것입니다. 자식이 전화를 자주 하지 않는다고 섭섭해하거나 옛날의 내 모습이 그립다고 서러워할 필요가 없습니다. 그런 모든 생각은 바람에 날리는 먼지와 같아서 고요한 숨결로 가슴을 깨끗이 닦아내면 어느새 흔적도 없이 사라지게 마련입니다. 숨을 고르는 이 짧은 순간만큼은 세상 그 누구보다 존귀한 주인으로 돌아오는 시간입니다. 굽어버린 허리와 쑤시는 무릎도 그저 그동안 참으로 고생 많았다라고 다독이며 따뜻한 숨결을 보내줍니다. 내 몸의 아픈 곳마다 자비로운 마음의 빛을 비추다 보면 굳어있던 몸의 기운이 풀리고 막혔던 가슴이 시원하게 뚫리는 신비로운 경험을 하게 됩니다. 이 평온한 숨결은 세상 그 어떤 귀한 명약보다도 깊은 치유의 힘을 가지고 있으며 홀로 남겨진 외로움을 고요한 안식으로 바꾸어주는 신비로운 마법과도 같습니다. 날마다 정성을 다해 이 고요한 숨을 닦는다면 노년의 삶은 시들어가는 낙엽이 아니라 깊고 그윽한 향기를 머금은 잘 익은 열매처럼 더욱 아름답고 단단하게 여물어갈 것입니다. 인생의 해가 길게 그림자를 드리우고 이제는 돌아가야 할 시간을 예감할 때 사람은 누구나 가슴 한구석에 형용할 수 없는 두려움과 불안을 품게 됩니다. 평생을 나라고 믿고 가꾸어온 이 몸이 낡아지고 쓰러져가는 것을 지켜보는 일은 세상 그 어떤 고통보다도 무겁게 다가오기 때문입니다. 하지만 부처님께서는 이 육신이란 잠시 빌려 쓴 옷과 같아서 때가 되면 벗어두고 원래의 고요한 집으로 돌아가는 것이 우주의 순리라고 일러주십니다. 숨을 고르는 일은 바로 그 돌아가는 길을 미리 닦아두는 가장 경건한 준비와도 같습니다. 숨을 크게 들이마시며 내가 우주의 생명과 하나임을 깨닫고 숨을 길게 내뱉으며 평생 움켜쥐고 있던 모든 집착의 끈을 스스로 스르르 풀어봅니다. 내 것이라 믿었던 자식도 재산도 심지어 이 몸마저도 결국은 인연에 따라 잠시 머물다 가는 구름과 같다는 사실을 마음 깊이 받아들이는 것입니다. 비워내면 비워낼수록 가슴은 오히려 맑은 샘물처럼 투명해지고 그 어떤 세상의 풍파에도 흔들리지 않는 절대적인 평온이 깃들기 시작합니다. 죽음이라는 그림자가 길게 드리워져도 고요한 숨을 고를 줄 아는 이는 결코 당황하거나 두려워하지 않습니다. 마치 붉게 타오르는 저녁 노을이 내일을 약속하며 장엄하게 지듯 자신의 삶을 고요한 숨결 속에 녹여내어 가장 평화로운 마무리를 준비하기 때문입니다. 아픈 몸은 더 이상 고통의 감옥이 아니라 내 영혼을 일깨우는 마지막 공부방이 되고 가쁜 숨은 영원한 자유로 향하는 다리가 되어줍니다. 이제는 밖으로 향하던 모든 욕심의 불꽃을 끄고 내면의 깊은 심연에서 타오르는 지혜의 등불을 밝혀야 할 때입니다. 그 등불은 어떤 바람에도 꺼지지 않으며 삶의 마지막 고갯길을 넘어가는 이에게 가장 따뜻하고 밝은 안내자가 되어줄 것입니다. 고요한 숨결 속에 나를 온전히 맡기고 우주의 품 안에서 잠드는 것, 그것이야말로 부처님이 일러주신 노년의 가장 위대하고 성스러운 완성이라 할 수 있습니다. 이제 모든 소란스러운 마음의 짐을 내려놓고 가장 깊고 고요한 본래의 나로 돌아오는 마지막 순간을 마주합니다. 평생을 숨가쁘게 달려오며 겪었던 수많은 기쁨과 슬픔, 성공과 실패의 기억들이 이제는 저 멀리 지나가는 기차 소리처럼 아련하게 들려옵니다. 거친 파도가 가라앉고 수평선이 잔잔해지면 비로소 바다 밑바닥이 투명하게 보이듯 고요한 숨 고르기를 통해 도달한 이 마음의 자리는 어떤 오염도 없는 청정한 세상입니다. 부처님께서는 우리가 찾던 극락이나 천국이 멀리 있는 것이 아니라 바로 지금 이 순간 평온하게 내뱉는 숨 한 번 속에 이미 갖춰져 있다고 말씀하셨습니다. 늙고 병든 육신은 비록 쇠락해가지만 그 안에서 고요히 숨쉬는 마음의 주인공은
결코 늙지도 병들지도 않는 영원한 빛임을 깨닫게 됩니다. 이 빛을 발견한 노년은 더 이상 소외된 노인이 아니라 세상의 모든 고통을 자비로 감싸 안는 거룩한 성자와도 같습니다. 가만히 눈을 감고 마지막으로 깊은 숨을 들이마십니다. 이 숨은 우주의 모든 생명과 연결된 거대한 끈이며 나라는 좁은 틀을 깨고 더 넓은 세상으로 나아가는 문입니다. 숨을 길게 내보내며 평생 나를 괴롭혔던 모든 미움과 미련, 그리고 아쉬움의 찌꺼기를 허공으로 완전히 날려보냅니다. 이제 가슴에는 오직 맑고 깨끗한 고요함만이 가득합니다. 이 고요함이야말로 인생이라는 긴 여행을 마친 나에게 주는 가장 존귀한 보상이자 훈장입니다. 세상 사람들은 텅 빈 손을 보고 가련하다 말할지 모르나 모든 것을 내려놓고 오직 고요한 숨결 하나로 충만한 이는 온 우주를 다 가진 진정한 부자입니다. 아침 이슬이 햇살에 녹아 사라지듯 우리의 삶도 그렇게 장엄하고 아름답게 근원의 바다로 돌아가게 됩니다. 그 돌아가는 길목에서 마주하는 마지막 웃음은 평생을 수행하며 공덕을 쌓아온 자만이 지을 수 있는 자비로운 미소가 될 것입니다. 부처님께서는 지금 이 아픈 몸이야말로 내 마음을 비추는 가장 귀한 거울이라고 따뜻하게 다독여 주십니다. 우리가 평생 남의 눈치만 보며 밖으로만 돌리던 눈을 잠시 감고 내 몸 안에서 들려오는 진실한 소리에 귀를 기울이는 것부터가 진정한 치유의 시작입니다. 부처님이 가르쳐 주신 몸을 바로하고 숨을 고르는 지혜는 결코 어렵거나 거창한 수행이 아닙니다. 그저 마당에 핀 들꽃을 보듯 평온한 마음으로 구부정하게 굽은 등을 조금만 펴고 어깨 위에 무거운 짐을 잠시 내려놓는 아주 작은 실천입니다. 아궁이의 불길이 너무 거세면 가마솥에 밥이 까맣게 타버리듯 우리 인생도 너무 앞만 보고 숨가쁘게 달리느라 정작 소중한 생명의 숨결을 놓치고 살아왔습니다. 이제는 펄펄 끓던 집착의 불길을 잠시 줄이고 코끝을 부드럽게 오가는 고요한 바람을 온전히 느껴야 할 때입니다. 가만히 자리에 앉아 숨을 들이마시고 내뱉는 짧은 순간에 우리는 비로소 살아있음의 경이로움을 마주하게 됩니다. 깊게 들이마시는 숨은 온 누리의 생기를 내 몸 안으로 정성껏 모시는 일이고, 길게 내뱉는 숨은 가슴속 해묵은 근심과 자식 걱정, 그리고 원망의 찌꺼기들을 밖으로 시원하게 털어내는 일입니다. 마치 텃밭의 잡초를 하나하나 정성껏 뽑아내듯 수만 번의 미움을 버리고 아픔을 씻어내다 보면 어느새 가슴은 산골짜기의 맑은 샘물처럼 투명해집니다. 이 고요한 숨 고르기야말로 세상 그 어떤 비싼 명약보다도 나의 노년을 건강하고 단단하게 지켜주는 가장 귀한 마음의 보약이 되어줄 것입니다. 마루 끝에 걸터 앉아 먼 산의 구름을 바라보듯 내 몸을 가만히 내려다보는 것에서 몸 가다듬기는 시작됩니다. 평생을 자식 뒷바라지하며 굽어버린 등과 마디마디 굵어진 손가락은 그간의 세월이 남긴 거룩한 훈장과도 같습니다. 하지만 우리는 그 고단함을 당연하게 여기며 한 번도 제자리로 돌려놓으려 하지 않았습니다. 이제는 마치 무거운 짐을 지고 고갯길을 오르던 나그네가 시원한 느티나무 아래서 보찜을 내려놓듯 내 몸의 모든 긴장을 내려놓음의 마음으로 풀어주어야 합니다. 억지로 허리를 꼿꼿이 세우려 애쓸 필요는 없습니다. 그저 텃밭에 뿌리를 내린 오래된 나무처럼 지면을 딛고 있는 엉덩이의 무게감을 느끼며 자연스럽게 몸의 중심을 잡아봅니다. 잔뜩 올라가 있던 어깨에 힘을 빼고 입가에 아주 옅은 미소를 지어 보이면 긴장으로 굳어있던 근육들이 봄눈 녹듯 부드럽게 풀리기 시작합니다. 이렇게 몸이 고요하게 자리를 잡으면 머리끝부터 발끝까지 막혀있던 기운이 마치 시냇물처럼 졸졸 흐르는 것을 느끼게 됩니다. 욱신거리던 무릎과 묵직하던 머리의 통증도 그 흐름 속에 잠시 맡겨둡니다. 아픔을 밀어내려 싸우기보다 그저 그동안 참 고생 많았다라고 내 몸에게 속삭여주는 자비로운 마음이 필요합니다. 몸이 편안해지는 것은 단순히 건강해지는 것을 넘어 내 영혼이 머물 가장 깨끗하고
고요한 마음의 집을 짓는 일과 같습니다. 어지러운 세상 속에서 유일하게 내가 온전히 다스릴 수 있는 이 육신을 정성껏 보살피는 자세. 그것이 바로 부처님이 강조하신 지혜로운 노년의 첫걸음입니다. 몸이 어느 정도 자리를 잡았다면 이제는 코끝으로 조용히 드나드는 숨결에 마음의 눈을 맞추어 봅니다. 우리가 태어나서 지금까지 단 한순간도 멈추지 않았던 숨이지만 정작 그 숨이 얼마나 고맙고 귀한 것인지 잊고 살았습니다. 화가 나면 씩씩거리며 거칠게 몰아쉬고 슬프면 한숨으로 길게 뱉어내며 우리는 숨속에 수많은 감정의 찌꺼기를 묻혀보냈습니다. 이제는 그 거친 숨을 고요하게 가라앉혀 봅니다. 마치 빗자루로 마당의 낙엽을 정성스레 쓸어내듯 들이마시는 숨의 맑은 기운을 채우고 내뱉는 숨에 가슴속 응어리를 실어보냅니다. 숨이 깊어질수록 가슴을 짓누르던 무거운 돌덩이가 조금씩 가벼워지는 것을 느끼게 됩니다. 자식에 대한 집착이나 노후에 대한 불안감 같은 해묵은 먼지들도 이 고요한 숨결에 실어 허공으로 날려보냅니다. 들이마실 때는 나는 지금 평온을 들이마신다라고 생각하고 내뱉을 때는 나는 지금 모든 고통을 비워낸다라고 가만히 읊조려 봅니다. 이 작은 반복이 쌓여 가슴 속에 맑은 바람이 통하는 길을 만들어줍니다. 숨을 고르는 것은 단순히 공기를 마시는 행위가 아니라 내 마음의 방을 깨끗이 청소하는 일입니다. 비워내면 비워낼수록 그 빈자리는 부처님의 자비로운 빛으로 채워지게 됩니다. 가쁜 숨을 멈추고 고요한 숨으로 돌아올 때 비로소 우리는 나이 들매 무게를 견딜 수 있는 내면의 힘을 얻게 됩니다. 숨을 고르다 보면 숨과 숨 사이 그 찰나의 고요한 멈춤이 찾아오는 순간이 있습니다. 마치 파도가 물러가고 다음 파도가 밀려오기 전의 바다처럼 아무런 소리도 움직임도 없는 평화로운 공간입니다. 우리는 평생을 무언가를 채우고 얻기 위해 허덕이며 살아왔기에 이런 비어있는 시간과 공간을 낯설어하거나 두려워하기도 합니다. 하지만 부처님께서는 그 텅 빈 자리가 바로 우리 본래의 모습이자 진정한 안식처라고 가르쳐 주셨습니다. 아무것도 하지 않아도 괜찮고 아무런 생각도 하지 않아도 괜찮습니다. 그저 고요함 속에 나를 가만히 담가두는 것입니다. 이 멈춤의 시간 동안 우리 몸의 아픈 곳들은 스스로 치유할 힘을 얻고 지친 마음은 다시 일어설 생기를 되찾습니다. 캄캄한 밤이 있어야 밝은 아침이 오듯 마음의 활동을 잠시 멈추는 이 시간이 있어야 비로소 삶의 참된 의미가 보이기 시작합니다. 세상 사람들은 늙어가는 것을 소외되고 쓸모없어지는 것이라 말하지만 이 고요를 아는 이에게 노년은 세상에서 가장 평화롭고 풍요로운 시간입니다. 밖으로 향해 있던 욕망의 불꽃을 끄고 내면의 등불을 밝히면 어둠 속에서도 길을 잃지 않는 단단한 마음이 생겨납니다. 이 고요한 멈춤 속에서 우리는 비로소 나라는 감옥에서 벗어나 온 우주와 함께 숨 쉬는 자유를 맛보게 됩니다. 이제 이 고요한 숨 고르기의 지혜를 일상의 삶 속으로 부드럽게 가져올 차례입니다. 아침에 눈을 떠 잠자리에서 일어나기 전 혹은 텃밭의 흙을 만지거나 식사 준비를 하는 틈틈이 내 몸과 숨을 살피는 것입니다. 몸이 고단하여 짜증이 밀려올 때 혹은 자식의 서운한 말 한마디에 가슴이 철렁 내려앉을 때 즉시 반응하기보다 잠시 숨 한 번을 크게 고릅니다. 그 짧은 숨 고르기가 내 마음의 화를 가라앉히는 시원한 물줄기가 되어줄 것입니다. 늙어가는 육신을 원망하기보다는 평생 고생한 나의 무릎과 손을 쓰다듬으며 참으로 수고 많았다라고 말해주는 자비로운 주인이 되어야 합니다. 내 마음이 평온하면 내가 머무는 방 안이 곧 천국이고 내 숨이 고요하면 내가 걷는 모든 길이 꽃길이 됩니다. 병든 몸을 다스리는 것은 독한 약이 아니라 나를 아끼는 따뜻한 마음이며 흔들리는 노년을 지탱하는 것은 든든한 재산이 아니라 바로 지금 이 순간의 평화로운 숨결입니다. 부처님이 말씀하신 건강이란 단순히 병이 없는 상태가 아니라
어떤 풍파 속에서도 흔들리지 않는 마음의 고요를 유지하는 것입니다. 매일 아침 저녁으로 이 고요한 숨을 정성껏 복원한다면 우리의 노년은 시들어가는 꽃이 아니라 깊고 그윽한 향기를 풍기는 잘 익은 열매처럼 아름답게 빛날 것입니다. 해 저무는 창가에 앉아 욱신거리는 무릎을 쓸어내릴 때면 이 몸이 참으로 오래된 집과 같다는 생각이 듭니다. 석가래는 내려앉고 기둥은 뒤틀려 비바람을 막아내기 버거운 낡은 집처럼 우리의 육신도 세월의 무게를 이기지 못하고 여기저기 고장이 나기 마련입니다. 예전 같지 않은 몸놀림에 서러움이 북받치고 아픈 곳만 바라보며 한숨 짓는 날들이 늘어갑니다. 하지만 부처님께서는 이 아픔이야말로 내가 살아있다는 가장 정직한 신호이며 나를 돌보라는 간절한 부름이라고 말씀하셨습니다. 아픈 부위에 가만히 손을 얹고 그곳으로 고요한 숨결을 보내보는 것입니다. 숨결의 토닥임은 약보다 먼저 우리 몸의 긴장을 풀어주고 고통을 원망이 아닌 자비로 바라보게 하는 힘이 있습니다. 숨을 들이마시며 아픔을 인정하고 내뱉으며 그 통증을 허공으로 조금씩 흘려보냅니다. 마치 거친 밭을 일구는 농부가 흙 속에 박힌 돌을 하나하나 정성껏 골라내듯 수만 번의 몸의 독소를 빼내고 수만 번의 생명의 기운을 채워 넣습니다. 노년의 병은 싸워 이겨야 할 적이 아니라 평생 고생한 나를 대신해 몸이 부르는 마지막 노래와도 같습니다. 그 노래에 귀를 기울이며 숨을 고르다 보면 신기하게도 통증의 날카로운 모서리가 점차 둥글게 깎여나가는 것을 경험하게 됩니다. 이것은 단순히 병이 낫는 것을 넘어 내 몸과 화해하고 몸의 순리를 받아들이는 성숙한 과정입니다. 굽은 등은 세상을 향해 고개 숙인 겸손의 증표이고 깊게 파인 주름은 수많은 인생의 파도를 넘겨온 승리의 훈장입니다. 아픈 곳마다 따뜻한 숨결을 불어넣으며 오늘 하루도 나를 지탱해준 이 낡은 집에게 진심 어린 고마움을 전해봅니다. 이 작은 배려가 모여 내 몸은 비로소 진정한 휴식을 얻고 마음은 어떤 육체적 고통 속에서도 흔들리지 않는 평온한 바다를 마주하게 될 것입니다. 이제 이 고요한 숨 고르기의 지혜는 더 이상 특별한 공부가 아니라 매 순간 우리 삶을 밝혀주는 마음의 등불이 되어야 합니다. 자식에게 서운한 마음이 들 때나 뜻대로 되지 않는 세상 일로 가슴이 답답해질 때 즉시 반응하기보다 잠시 멈추어 코끝을 오가는 바람을 느껴보는 것입니다. 그 찰나의 짧은 순간이 우리를 분노의 구덩이에서 건져주고 어리석은 집착의 끈을 스스로 놓게 만드는 큰 힘을 선물합니다. 세상 사람들은 늙어가는 것을 보고 가진 것을 하나둘 잃어가는 과정이라 말하지만 부처님의 가르침 안에서 우리는 비로소 진정한 자기를 발견하는 풍요로운 시간을 보내고 있습니다. 밖으로 향해 있던 시선을 안으로 돌려내면의 뜰을 가꾸다 보면 세상의 칭찬이나 비난에도 흔들리지 않는 든든한 마음의 뿌리가 생겨납니다. 이 평온한 숨결은 마치 깊은 산속에서 솟아나는 옹달샘처럼 마르지 않는 기쁨과 안식을 우리 영혼에 끊임없이 공급해 줍니다. 인생의 황혼기에 마주하는 침묵은 외로움이 아니라 온 우주의 생명과 하나가 되어 나누는 가장 깊고 성스러운 대화입니다. 숨을 고를 때마다 우리는 나라는 좁은 울타리를 넘어 저 산의 나무와 들판의 꽃들과 함께 숨 쉬는 커다란 존재가 됩니다. 나고 죽는 문제마저도 오고 가는 숨결 속에 자연스럽게 녹아들어 삶의 마지막 순간까지도 두려움 없이 평온하게 맞이할 수 있는 용기가 생겨납니다. 정성을 다해 익힌 이 숨 고르기의 지혜는 우리의 노년을 시들어가는 꽃이 아닌 깊고 그윽한 향기를 풍기는 향기로운 열매로 만들어줄 것입니다. 내 마음이 고요하니 내가 머무는 모든 곳이 부처님의 품 안이고 내 숨이 평화로우니 온 세상이 바로 아름다운 정원입니다. 오늘 하루도 고요한 숨결과 함께 세상에서 가장 존귀하고 아름다운 당신만의 인생을 마음껏 누리시길 간절히 소망합니다. 마당가에 핀 봉숭아 꽃잎이 지는 것을 보며 세월의 무상함을 느끼는 노년의 가슴에는 늘 형용할 수 없는 아쉬움이 고여 있습니다.
평생을 남의 눈치 보고 자식 뒷바라지하느라 정작 자기 자신은 가을날의 빈 논뱀이처럼 덩그러니 남겨진 기분이 들기도 합니다. 하지만 부처님께서는 바로 그 빈 마음이야말로 온 세상을 담을 수 있는 가장 넉넉한 그릇이라고 다독여 주십니다. 이제는 밖으로 향하던 모든 기대를 접고 오로지 내 코끝을 오가는 고요한 숨결 하나에만 온 정성을 다해봅니다. 숨을 들이마실 때 가슴 깊은 곳까지 맑은 기운이 스며드는 것을 느끼고, 숨을 내뱉을 때 몸속에 켜켜이 쌓여있던 해묵은 원망과 찌꺼기들을 시원하게 날려보냅니다. 마치 무거운 보찜을 내려놓고 시원한 나무 그늘 아래서 땀을 식히는 나그네처럼 이 고요한 숨 고르기를 통해 평생 고생한 나 자신에게 가장 달콤한 휴식을 선물하는 것입니다. 자식이 전화를 자주 하지 않는다고 섭섭해하거나 옛날의 내 모습이 그립다고 서러워할 필요가 없습니다. 그런 모든 생각은 바람에 날리는 먼지와 같아서 고요한 숨결로 가슴을 깨끗이 닦아내면 어느새 흔적도 없이 사라지게 마련입니다. 숨을 고르는 이 짧은 순간만큼은 세상 그 누구보다 존귀한 주인으로 돌아오는 시간입니다. 굽어버린 허리와 쑤시는 무릎도 그저 그동안 참으로 고생 많았다라고 다독이며 따뜻한 숨결을 보내줍니다. 내 몸의 아픈 곳마다 자비로운 마음의 빛을 비추다 보면 굳어있던 몸의 기운이 풀리고 막혔던 가슴이 시원하게 뚫리는 신비로운 경험을 하게 됩니다. 이 평온한 숨결은 세상 그 어떤 귀한 명약보다도 깊은 치유의 힘을 가지고 있으며 홀로 남겨진 외로움을 고요한 안식으로 바꾸어주는 신비로운 마법과도 같습니다. 날마다 정성을 다해 이 고요한 숨을 닦는다면 노년의 삶은 시들어가는 낙엽이 아니라 깊고 그윽한 향기를 머금은 잘 익은 열매처럼 더욱 아름답고 단단하게 여물어갈 것입니다. 인생의 해가 길게 그림자를 들이우고 이제는 돌아가야 할 시간을 예감할 때 사람은 누구나 가슴 한구석에 형용할 수 없는 두려움과 불안을 품게 됩니다. 평생을 나라고 믿고 가꾸어온 이 몸이 낡아지고 쓰러져가는 것을 지켜보는 일은 세상 그 어떤 고통보다도 무겁게 다가오기 때문입니다. 하지만 부처님께서는 이 육신이란 잠시 빌려 쓴 옷과 같아서 때가 되면 벗어두고 원래의 고요한 집으로 돌아가는 것이 우주의 순리라고 일러주십니다. 숨을 고르는 일은 바로 그 돌아가는 길을 미리 닦아두는 가장 경건한 준비와도 같습니다. 숨을 크게 들이마시며 내가 우주의 생명과 하나임을 깨닫고 숨을 길게 내뱉으며 평생 움켜쥐고 있던 모든 집착의 끈을 스스로 스르르 풀어봅니다. 내 것이라 믿었던 자식도 재산도 심지어 이 몸마저도 결국은 인연에 따라 잠시 머물다 가는 구름과 같다는 사실을 마음 깊이 받아들이는 것입니다. 비워내면 비워낼수록 가슴은 오히려 맑은 샘물처럼 투명해지고 그 어떤 세상의 풍파에도 흔들리지 않는 절대적인 평온이 깃들기 시작합니다. 죽음이라는 그림자가 길게 드리워져도 고요한 숨을 고를 줄 아는 이는 결코 당황하거나 두려워하지 않습니다. 마치 붉게 타오르는 저녁 노을이 내일을 약속하며 장엄하게 지듯 자신의 삶을 고요한 숨결 속에 녹여내어 가장 평화로운 마무리를 준비하기 때문입니다. 아픈 몸은 더 이상 고통의 감옥이 아니라 내 영혼을 일깨우는 마지막 공부방이 되고 가쁜 숨은 영원한 자유로 향하는 다리가 되어줍니다. 이제는 밖으로 향하던 모든 욕심의 불꽃을 끄고 내면의 깊은 심연에서 타오르는 지혜의 등불을 밝혀야 할 때입니다. 그 등불은 어떤 바람에도 꺼지지 않으며 삶의 마지막 고갯길을 넘어가는 이에게 가장 따뜻하고 밝은 안내자가 되어줄 것입니다. 고요한 숨결 속에 나를 온전히 맡기고 우주의 품 안에서 잠드는 것, 그것이야말로 부처님이 일러주신 노년의 가장 위대하고 성스러운 완성이라 할 수 있습니다. 이제 모든 소란스러운 마음의 짐을 내려놓고 가장 깊고 고요한 본래의 나로 돌아오는 마지막 순간을 마주합니다. 평생을 숨가쁘게 달려오며 겪었던 수많은 기쁨과 슬픔, 성공과 실패의 기억들이 이제는 저 멀리 지나가는 기차 소리처럼 아련하게 들려옵니다. 거친 파도가 가라앉고
수평선이 잔잔해지면 비로소 바다 밑바닥이 투명하게 보이듯 고요한 숨 고르기를 통해 도달한 이 마음의 자리는 어떤 오염도 없는 청정한 세상입니다. 부처님께서는 우리가 찾던 극락이나 천국이 멀리 있는 것이 아니라 바로 지금 이 순간 평온하게 내뱉는 숨 한 번 속에 이미 갖춰져 있다고 말씀하셨습니다. 늙고 병든 육신은 비록 쇠락해가지만 그 안에서 고요히 숨 쉬는 마음의 주인공은 결코 늙지도 병들지도 않는 영원한 빛임을 깨닫게 됩니다. 이 빛을 발견한 노년은 더 이상 소외된 노인이 아니라 세상의 모든 고통을 자비로 감싸 안는 거룩한 성자와도 같습니다. 가만히 눈을 감고 마지막으로 깊은 숨을 들이마십니다. 이 숨은 우주의 모든 생명과 연결된 거대한 끈이며 나라는 좁은 틀을 깨고 더 넓은 세상으로 나아가는 문입니다. 숨을 길게 내보내며 평생 나를 괴롭혔던 모든 미움과 미련 그리고 아쉬움의 찌꺼기를 허공으로 완전히 날려보냅니다. 이제 가슴에는 오직 맑고 깨끗한 고요함만이 가득합니다. 이 고요함이야말로 인생이라는 긴 여행을 마친 나에게 주는 가장 존귀한 보상이자 훈장입니다. 세상 사람들은 텅 빈 손을 보고 가련하다 말할지 모르나 모든 것을 내려놓고 오직 고요한 숨결 하나로 충만한 이는 온 우주를 다 가진 진정한 부자입니다. 아침 이슬이 햇살에 녹아 사라지듯 우리의 삶도 그렇게 장엄하고 아름답게 근원의 바다로 돌아가게 됩니다. 그 돌아가는 길목에서 마주하는 마지막 웃음은 평생을 수행하며 공덕을 쌓아온 자만이 지을 수 있는 자비로운 미소가 될 것입니다. 부처님께서는 지금 이 아픈 몸이야말로 내 마음을 비추는 가장 귀한 거울이라고 따뜻하게 다독여 주십니다. 우리가 평생 남의 눈치만 보며 밖으로만 돌리던 눈을 잠시 감고 내 몸 안에서 들려오는 진실한 소리에 귀를 기울이는 것부터가 진정한 치유의 시작입니다. 부처님이 가르쳐 주신 몸을 바로하고 숨을 고르는 지혜는 결코 어렵거나 거창한 수행이 아닙니다. 그저 마당에 핀 들꽃을 보듯 평온한 마음으로 구부정하게 굽은 등을 조금만 펴고 어깨 위에 무거운 짐을 잠시 내려놓는 아주 작은 실천입니다. 아궁이의 불길이 너무 거세면 가마솥에 밥이 까맣게 타버리듯 우리 인생도 너무 앞만 보고 숨가쁘게 달리느라 정작 소중한 생명의 숨결을 놓치고 살아왔습니다. 이제는 펄펄 끓던 집착의 불길을 잠시 줄이고 코끝을 부드럽게 오가는 고요한 바람을 온전히 느껴야 할 때입니다. 가만히 자리에 앉아 숨을 들이마시고 내뱉는 짧은 순간에 우리는 비로소 살아있음의 경이로움을 마주하게 됩니다. 깊게 들이마시는 숨은 온 누리의 생기를 내 몸 안으로 정성껏 모시는 일이고 길게 내뱉는 숨은 가슴속 해묵은 근심과 자식 걱정 그리고 원망의 찌꺼기들을 밖으로 시원하게 털어내는 일입니다. 마치 텃밭의 잡초를 하나하나 정성껏 뽑아내듯 수만 번의 미움을 버리고 아픔을 씻어내다 보면 어느새 가슴은 산골짜기의 맑은 샘물처럼 투명해집니다. 이 고요한 숨 고르기야말로 세상 그 어떤 비싼 명약보다도 나의 노년을 건강하고 단단하게 지켜주는 가장 귀한 마음의 보약이 되어줄 것입니다. 마루 끝에 걸터앉아 먼 산의 구름을 바라보듯 내 몸을 가만히 내려다보는 것에서 몸 가다듬기는 시작됩니다. 평생을 자식 뒷바라지하며 굽어버린 등과 마디마디 굵어진 손가락은 그간의 세월이 남긴 거룩한 훈장과도 같습니다. 하지만 우리는 그 고단함을 당연하게 여기며 한 번도 제자리로 돌려놓으려 하지 않았습니다. 이제는 마치 무거운 짐을 지고 고갯길을 오르던 나그네가 시원한 느티나무 아래서 보찜을 내려놓듯 내 몸의 모든 긴장을 내려놓음의 마음으로 풀어주어야 합니다. 억지로 허리를 꼿꼿이 세우려 애쓸 필요는 없습니다. 그저 텃밭에 뿌리를 내린 오래된 나무처럼 지면을 딛고 있는 엉덩이의 무게감을 느끼며 자연스럽게 몸의 중심을 잡아봅니다. 잔뜩 올라가 있던 어깨에 힘을 빼고 입가에 아주 옅은 미소를 지어 보이면 긴장으로 굳어있던 근육들이 봄눈 녹듯 부드럽게 풀리기 시작합니다.
이렇게 몸이 고요하게 자리를 잡으면 머리끝부터 발끝까지 막혀있던 기운이 마치 시냇물처럼 졸졸 흐르는 것을 느끼게 됩니다. 욱신거리던 무릎과 묵직하던 머리의 통증도 그 흐름 속에 잠시 맡겨둡니다. 아픔을 밀어내려 싸우기보다 그저 그동안 참 고생 많았다라고 내 몸에게 속삭여주는 자비로운 마음이 필요합니다. 몸이 편안해지는 것은 단순히 건강해지는 것을 넘어 내 영혼이 머물 가장 깨끗하고 고요한 마음의 집을 짓는 일과 같습니다. 어지러운 세상 속에서 유일하게 내가 온전히 다스릴 수 있는 이 육신을 정성껏 보살피는 자세. 그것이 바로 부처님이 강조하신 지혜로운 노년의 첫걸음입니다. 몸이 어느 정도 자리를 잡았다면 이제는 코끝으로 조용히 드나드는 숨결에 마음의 눈을 맞추어 봅니다. 우리가 태어나서 지금까지 단 한순간도 멈추지 않았던 숨이지만 정작 그 숨이 얼마나 고맙고 귀한 것인지 잊고 살았습니다. 화가 나면 씩씩거리며 거칠게 몰아쉬고 슬프면 한숨으로 길게 뱉어내며 우리는 숨 속에 수많은 감정의 찌꺼기를 묻혀보냈습니다. 이제는 그 거친 숨을 고요하게 가라앉혀 봅니다. 마치 빗자루로 마당의 낙엽을 정성스레 쓸어내듯 들이마시는 숨의 맑은 기운을 채우고 내뱉는 숨에 가슴속 응어리를 실어보냅니다. 숨이 깊어질수록 가슴을 짓누르던 무거운 돌덩이가 조금씩 가벼워지는 것을 느끼게 됩니다. 자식에 대한 집착이나 노후에 대한 불안감 같은 해묵은 먼지들도 이 고요한 숨결에 실어 허공으로 날려보냅니다. 들이마실 때는 나는 지금 평온을 들이마신다라고 생각하고 내뱉을 때는 나는 지금 모든 고통을 비워낸다라고 가만히 읊조려 봅니다. 이 작은 반복이 쌓여 가슴 속에 맑은 바람이 통하는 길을 만들어줍니다. 숨을 고르는 것은 단순히 공기를 마시는 행위가 아니라 내 마음의 방을 깨끗이 청소하는 일입니다. 비워내면 비워낼수록 그 빈자리는 부처님의 자비로운 빛으로 채워지게 됩니다. 가쁜 숨을 멈추고 고요한 숨으로 돌아올 때 비로소 우리는 나이 들매 무게를 견딜 수 있는 내면의 힘을 얻게 됩니다. 숨을 고르다 보면 숨과 숨 사이 그 찰나의 고요한 멈춤이 찾아오는 순간이 있습니다. 마치 파도가 물러가고 다음 파도가 밀려오기 전의 바다처럼 아무런 소리도 움직임도 없는 평화로운 공간입니다. 우리는 평생을 무언가를 채우고 얻기 위해 허덕이며 살아왔기에 이런 비어있는 시간과 공간을 낯설어하거나 두려워하기도 합니다. 하지만 부처님께서는 그 텅 빈 자리가 바로 우리 본래의 모습이자 진정한 안식처라고 가르쳐 주셨습니다. 아무것도 하지 않아도 괜찮고 아무런 생각도 하지 않아도 괜찮습니다. 그저 고요함 속에 나를 가만히 담가두는 것입니다. 이 멈춤의 시간 동안 우리 몸의 아픈 곳들은 스스로 치유할 힘을 얻고 지친 마음은 다시 일어설 생기를 되찾습니다. 캄캄한 밤이 있어야 밝은 아침이 오듯 마음의 활동을 잠시 멈추는 이 시간이 있어야 비로소 삶의 참된 의미가 보이기 시작합니다. 세상 사람들은 늙어가는 것을 소외되고 쓸모없어지는 것이라 말하지만 이 고요를 아는 이에게 노년은 세상에서 가장 평화롭고 풍요로운 시간입니다. 밖으로 향해 있던 욕망의 불꽃을 끄고 내면의 등불을 밝히면 어둠 속에서도 길을 잃지 않는 단단한 마음이 생겨납니다. 이 고요한 멈춤 속에서 우리는 비로소 나라는 감옥에서 벗어나 온 우주와 함께 숨 쉬는 자유를 맛보게 됩니다. 이제 이 고요한 숨 고르기의 지혜를 일상의 삶 속으로 부드럽게 가져올 차례입니다. 아침에 눈을 떠 잠자리에서 일어나기 전 혹은 텃밭에 흙을 만지거나 식사 준비를 하는 틈틈이 내 몸과 숨을 살피는 것입니다. 몸이 고단하여 짜증이 밀려올 때 혹은 자식의 서운한 말 한마디에 가슴이 철렁 내려앉을 때 즉시 반응하기보다 잠시 숨 한 번을 크게 고릅니다. 그 짧은 숨 고르기가 내 마음의 화를 가라앉히는 시원한 물줄기가 되어줄 것입니다. 늙어가는 육신을 원망하기보다는 평생 고생한 나의 무릎과 손을 쓰다듬으며 참으로 수고 많았다라고 말해주는 자비로운 주인이 되어야 합니다.
내 마음이 평온하면 내가 머무는 방 안이 곧 천국이고, 내 숨이 고요하면 내가 걷는 모든 길이 꽃길이 됩니다. 병든 몸을 다스리는 것은 독한 약이 아니라 나를 아끼는 따뜻한 마음이며, 흔들리는 노년을 지탱하는 것은 든든한 재산이 아니라 바로 지금 이 순간의 평화로운 숨결입니다. 부처님이 말씀하신 건강이란 단순히 병이 없는 상태가 아니라 어떤 풍파 속에서도 흔들리지 않는 마음의 고요를 유지하는 것입니다. 매일 아침 저녁으로 이 고요한 숨을 정성껏 보관한다면 우리의 노년은 시들어가는 꽃이 아니라 깊고 그윽한 향기를 풍기는 잘 익은 열매처럼 아름답게 빛날 것입니다. 해 저무는 창가에 앉아 욱신거리는 무릎을 쓸어내릴 때면 이 몸이 참으로 오래된 집과 같다는 생각이 듭니다. 석가래는 내려앉고 기둥은 뒤틀려 비바람을 막아내기 버거운 낡은 집처럼 우리의 육신도 세월의 무게를 이기지 못하고 여기저기 고장이 나기 마련입니다. 예전 같지 않은 몸놀림의 서러움이 북받치고 아픈 곳만 바라보며 한숨 짓는 날들이 늘어갑니다. 하지만 부처님께서는 이 아픔이야말로 내가 살아있다는 가장 정직한 신호이며 나를 돌보라는 간절한 부름이라고 말씀하셨습니다. 아픈 부위에 가만히 손을 얹고 그곳으로 고요한 숨결을 보내보는 것입니다. 숨결의 토닥임은 약보다 먼저 우리 몸의 긴장을 풀어주고 고통을 원망이 아닌 자비로 바라보게 하는 힘이 있습니다. 숨을 들이마시며 아픔을 인정하고 내뱉으며 그 통증을 허공으로 조금씩 흘려보냅니다. 마치 거친 밭을 일구는 농부가 흙 속에 박힌 돌을 하나하나 정성껏 골라내듯 수만 번의 몸의 독소를 빼내고 수만 번의 생명의 기운을 채워 넣습니다. 노년의 병은 싸워 이겨야 할 적이 아니라 평생 고생한 나를 대신해 몸이 부르는 마지막 노래와도 같습니다. 그 노래에 귀를 기울이며 숨을 고르다 보면 신기하게도 통증의 날카로운 모서리가 점차 둥글게 깎여나가는 것을 경험하게 됩니다. 이것은 단순히 병이 낫는 것을 넘어 내 몸과 화해하고 몸의 순리를 받아들이는 성숙한 과정입니다. 굽은 등은 세상을 향해 고개 숙인 겸손의 증표이고, 깊게 파인 주름은 수많은 인생의 파도를 넘겨온 승리의 훈장입니다. 아픈 곳마다 따뜻한 숨결을 불어넣으며 오늘 하루도 나를 지탱해준 이 낡은 집에게 진심 어린 고마움을 전해봅니다. 이 작은 배려가 모여 내 몸은 비로소 진정한 휴식을 얻고 마음은 어떤 육체적 고통 속에서도 흔들리지 않는 평온한 바다를 마주하게 될 것입니다. 이제 이 고요한 숨 고르기의 지혜는 더 이상 특별한 공부가 아니라 매 순간 우리 삶을 밝혀주는 마음의 등불이 되어야 합니다. 자식에게 서운한 마음이 들 때나 뜻대로 되지 않는 세상 일로 가슴이 답답해질 때 즉시 반응하기보다 잠시 멈추어 코끝을 오가는 바람을 느껴보는 것입니다. 그 찰나의 짧은 순간이 우리를 분노의 구덩이에서 건져주고 어리석은 집착의 끈을 스스로 놓게 만드는 큰 힘을 선물합니다. 세상 사람들은 늙어가는 것을 보고 가진 것을 하나둘 잃어가는 과정이라 말하지만 부처님의 가르침 안에서 우리는 비로소 진정한 자기를 발견하는 풍요로운 시간을 보내고 있습니다. 밖으로 향해 있던 시선을 안으로 돌려내면의 뜰을 가꾸다 보면 세상의 칭찬이나 비난에도 흔들리지 않는 든든한 마음의 뿌리가 생겨납니다. 이 평온한 숨결은 마치 깊은 산속에서 솟아나는 옹달샘처럼 마르지 않는 기쁨과 안식을 우리 영혼에 끊임없이 공급해 줍니다. 인생의 황혼기에 마주하는 침묵은 외로움이 아니라 온 우주의 생명과 하나가 되어 나누는 가장 깊고 성스러운 대화입니다. 숨을 고를 때마다 우리는 나라는 좁은 울타리를 넘어 저 산의 나무와 들판의 꽃들과 함께 숨쉬는 커다란 존재가 됩니다. 나고 죽는 문제마저도 오고 가는 숨결 속에 자연스럽게 녹아들어 삶의 마지막 순간까지도 두려움 없이 평온하게 맞이할 수 있는 용기가 생겨납니다. 정성을 다해 익힌 이 숨 고르기의 지혜는 우리의 노년을 시들어가는 꽃이 아닌 깊고 그윽한 향기를 풍기는 향기로운 열매로 만들어줄 것입니다. 내 마음이 고요하니
내가 머무는 모든 곳이 부처님의 품 안이고 내 숨이 평화로우니 온 세상이 바로 아름다운 정원입니다. 오늘 하루도 고요한 숨결과 함께 세상에서 가장 존귀하고 아름다운 당신만의 인생을 마음껏 누리시길 간절히 소망합니다. 마당가에 핀 봉숭아 꽃잎이 지는 것을 보며 세월의 무상함을 느끼는 노년의 가슴에는 늘 형용할 수 없는 아쉬움이 고여 있습니다. 평생을 남의 눈치 보고 자식 뒷바라지 하느라 정작 자기 자신은 가을날의 빈 논뱀이처럼 덩그러니 남겨진 기분이 들기도 합니다. 하지만 부처님께서는 바로 그 빈 마음이야말로 온 세상을 담을 수 있는 가장 넉넉한 그릇이라고 다독여 주십니다. 이제는 밖으로 향하던 모든 기대를 접고 오로지 내 코끝을 오가는 고요한 숨결 하나에만 온 정성을 다해봅니다. 숨을 들이마실 때 가슴 깊은 곳까지 맑은 기운이 스며드는 것을 느끼고 숨을 내뱉을 때 몸속에 켜켜이 쌓여있던 해묵은 원망과 찌꺼기들을 시원하게 날려보냅니다. 마치 무거운 보찜을 내려놓고 시원한 나무 그늘 아래서 땀을 식히는 나그네처럼 이 고요한 숨 고르기를 통해 평생 고생한 나 자신에게 가장 달콤한 휴식을 선물하는 것입니다. 자식이 전화를 자주 하지 않는다고 섭섭해하거나 옛날의 내 모습이 그립다고 서러워할 필요가 없습니다. 그런 모든 생각은 바람에 날리는 먼지와 같아서 고요한 숨결로 가슴을 깨끗이 닦아내면 어느새 흔적도 없이 사라지게 마련입니다. 숨을 고르는 이 짧은 순간만큼은 세상 그 누구보다 존귀한 주인으로 돌아오는 시간입니다. 굽어버린 허리와 쑤시는 무릎도 그저 그동안 참으로 고생 많았다라고 다독이며 따뜻한 숨결을 보내줍니다. 내 몸의 아픈 곳마다 자비로운 마음의 빛을 비추다 보면 굳어있던 몸의 기운이 풀리고 막혔던 가슴이 시원하게 뚫리는 신비로운 경험을 하게 됩니다. 이 평온한 숨결은 세상 그 어떤 귀한 명약보다도 깊은 치유의 힘을 가지고 있으며 홀로 남겨진 외로움을 고요한 안식으로 바꾸어주는 신비로운 마법과도 같습니다. 날마다 정성을 다해 이 고요한 숨을 닦는다면 노년의 삶은 시들어가는 낙엽이 아니라 깊고 그윽한 향기를 머금은 잘 익은 열매처럼 더욱 아름답고 단단하게 여물어갈 것입니다. 인생의 해가 길게 그림자를 드리우고 이제는 돌아가야 할 시간을 예감할 때 사람은 누구나 가슴 한구석에 형용할 수 없는 두려움과 불안을 품게 됩니다. 평생을 나라고 믿고 가꾸어온 이 몸이 낡아지고 쓰러져가는 것을 지켜보는 일은 세상 그 어떤 고통보다도 무겁게 다가오기 때문입니다. 하지만 부처님께서는 이 육신이란 잠시 빌려 쓴 옷과 같아서 때가 되면 벗어두고 원래의 고요한 집으로 돌아가는 것이 우주의 순리라고 일러주십니다. 숨을 고르는 일은 바로 그 돌아가는 길을 미리 닦아두는 가장 경건한 준비와도 같습니다. 숨을 크게 들이마시며 내가 우주의 생명과 하나임을 깨닫고 숨을 길게 내뱉으며 평생 움켜쥐고 있던 모든 집착의 끈을 스스로 스르르 풀어봅니다. 내 것이라 믿었던 자식도 재산도 심지어 이 몸마저도 결국은 인연에 따라 잠시 머물다 가는 구름과 같다는 사실을 마음 깊이 받아들이는 것입니다. 비워내면 비워낼수록 가슴은 오히려 맑은 샘물처럼 투명해지고 그 어떤 세상의 풍파에도 흔들리지 않는 절대적인 평온이 깃들기 시작합니다. 죽음이라는 그림자가 길게 드리워져도 고요한 숨을 고를 줄 아는 이는 결코 당황하거나 두려워하지 않습니다. 마치 붉게 타오르는 저녁 노을이 내일을 약속하며 장엄하게 지듯 자신의 삶을 고요한 숨결 속에 녹여내어 가장 평화로운 마무리를 준비하기 때문입니다. 아픈 몸은 더 이상 고통의 감옥이 아니라 내 영혼을 일깨우는 마지막 공부방이 되고 가쁜 숨은 영원한 자유로 향하는 다리가 되어줍니다. 이제는 밖으로 향하던 모든 욕심의 불꽃을 끄고 내면의 깊은 심연에서 타오르는 지혜의 등불을 밝혀야 할 때입니다. 그 등불은 어떤 바람에도 꺼지지 않으며 삶의 마지막 고갯길을 넘어가는 이에게 가장 따뜻하고 밝은 안내자가 되어줄 것입니다. 고요한 숨결 속에 나를 온전히 맡기고 우주의 품 안에서 잠드는 것,
그것이야말로 부처님이 일러주신 노년의 가장 위대하고 성스러운 완성이라 할 수 있습니다. 이제 모든 소란스러운 마음의 짐을 내려놓고 가장 깊고 고요한 본래의 나로 돌아오는 마지막 순간을 마주합니다. 평생을 숨가쁘게 달려오며 겪었던 수많은 기쁨과 슬픔, 성공과 실패의 기억들이 이제는 저 멀리 지나가는 기차 소리처럼 아련하게 들려옵니다. 거친 파도가 가라앉고 수평선이 잔잔해지면 비로소 바다 밑바닥이 투명하게 보이듯 고요한 숨 고르기를 통해 도달한 이 마음의 자리는 어떤 오염도 없는 청정한 세상입니다. 부처님께서는 우리가 찾던 극락이나 천국이 멀리 있는 것이 아니라 바로 지금 이 순간 평온하게 내뱉는 숨 한 번 속에 이미 갖춰져 있다고 말씀하셨습니다. 늙고 병든 육신은 비록 쇠락해가지만 그 안에서 고요히 숨 쉬는 마음의 주인공은 결코 늙지도 병들지도 않는 영원한 빛임을 깨닫게 됩니다. 이 빛을 발견한 노년은 더 이상 소외된 노인이 아니라 세상의 모든 고통을 자비로 감싸 안는 거룩한 성자와도 같습니다. 가만히 눈을 감고 마지막으로 깊은 숨을 들이마십니다. 이 숨은 우주의 모든 생명과 연결된 거대한 끈이며 나라는 좁은 틀을 깨고 더 넓은 세상으로 나아가는 문입니다. 숨을 길게 내보내며 평생 나를 괴롭혔던 모든 미움과 미련, 그리고 아쉬움의 찌꺼기를 허공으로 완전히 날려보냅니다. 이제 가슴에는 오직 맑고 깨끗한 고요함만이 가득합니다. 이 고요함이야말로 인생이라는 긴 여행을 마친 나에게 주는 가장 존귀한 보상이자 훈장입니다. 세상 사람들은 텅 빈 손을 보고 가련하다 말할지 모르나 모든 것을 내려놓고 오직 고요한 숨결 하나로 충만한 이는 온 우주를 다 가진 진정한 부자입니다. 아침 이슬이 햇살에 녹아 사라지듯 우리의 삶도 그렇게 장엄하고 아름답게 근원의 바다로 돌아가게 됩니다. 그 돌아가는 길목에서 마주하는 마지막 웃음은 평생을 수행하며 공덕을 쌓아온 자만이 지을 수 있는 자비로운 미소가 될 것입니다. 오늘 하루 이 고요한 숨 고르기와 함께 세상에서 가장 평화롭고 거룩한 당신만의 길을 당당하게 걸어가시길 간절히 소망합니다. 모든 근심이 사라진 그 자리에 오직 영원한 평온만이 가득하기를 두 손 모아 기원합니다.